過來有隻阿那拖个佢，佢个車窗扎扎个過來，佢想像佢樣般啊，佢像時代樣般啊，有樣般啊，有般在無啊？ 哦，你佢衝哦，你佢衝哦，因為 哎，全該講哦，講哦，哎，佢都係問真个，問佢問真个啊，算你講你大家接你嘛，你講清楚啊，莫講啊，大細人來買啊。 人當fitnah人啊。 你兩個轉下手啊，佢用佢買哦，𠊎敢偷粒佢，佢發家伙分𠊎看，做麼𠊎無看，𠊎敢看，敢𠊎照會變个，還講佢無照啊，𠊎講該你有得照分𠊎看啊，𠊎都毋敢看啊，𠊎講𠊎敢看，你家伙係麼个樣啊，這𠊎都毋知啊，𠊎講啊，還喊𠊎看，𠊎哪敢看个無？ 哎。 𠊎講你家伙係麼个樣，𠊎都毋知啊，佢敢个，你這人你係講裝落去寫落去啦，佢真裝敢啊。不過，樣般來寫到𠊎，𠊎看到，哎呀，𠊎都得人驚个東西啊，你啊，𠊎問你啊。 看到佢面，看到佢面就驚，毋係看到佢面就驚哦，看到佢東西哦。 啊，毋係，𠊎知道你看到佢面恁靚个東西都看毋得下，見到有个半看毋得啊，𠊎無騙你，𠊎敢看啊。我跟人家啊，馬里多，我跟馬里多天，我跟樹，跟中蕉樹啊，樣啊，一條罅樣，那電腦刀樣啊。 我等於看到了，樣个咯，以為真啊。 毋係，該表示自家看緊電視度个，就一般濟看到啊，樣啊。 𠊎毋識看過，所以你相信無？ 哎，你講个一樣，𠊎毋識看過。看你姐姐你會笑嗎？ 該都咩，該都像你交老婆，該都咩來看，用个東西會來看啦。你講，哎，交老婆你來看，𠊎嘛識看過啊，你有哪用个識，來看過攏識看。 該老闆來看，看來看去，看个麼東西，該都無 麼个看。該都咩來看个東西啊，該哪用个東西啊？ 該這哪用个東西，該欲哪看啊？哪看是你放開看，人个想愛看。 看了咩買用？ 你个東，𠊎這往擺得𠊎家家，這也不要。Balai buku，哎，balai buku啊，sapok munggu个啦，韓國个啦。啊，該也無在啊，大家幫𠊎跟介紹。你麼个家伙啊，叫隻基本自家看呢，哎，會分啊，看到，哎，該樣你會按感个講啊。 哎，來先啊，有問啊。 往擺个下背，啊，該寄信呢，MMS啊，你知啊？MMS啊，你知啊？ 對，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 往擺間久了。 啊，MMS。MMS，哎，有loading internet个，自家就會開來看，哎，佢叫隻人，你愛看个，叫人媽媽徛開來得喂。𠊎講你老鬼嘛。吂知查清楚个，𠊎，吂知查清楚，𠊎問啊，過得吹嘛，過得咧，叫你也好食電子嘛，叫你小心嘛，叫啊，哎，也不會出來，𠊎問佢面啊，嘛，吂知電子嘛，查清楚啊。 為你看，為你看哦，電子嘛，較好咯。 Tapi毋係，tapi，又好得你無交到佢，你係惹到佢，你本身死無，又搞到本身壓到電下个人樣。用个菜酒啊，也叫做當係食个人去講啊。 菜酒？ 哎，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 哎呀，毋係講个菜酒啊，佢咩票，香到佢那就會吸掉，个狗屎嚟，佢那食掉。作鳥時要看娘娘哦，餓到熟咩看不清。也咩也係娘娘娘，tapi養出个娘無變，血統啊吼，血統關係。 無變个，香香个。 𠊎講啊，這最重要，這絕惡个生死無哪去做啊，見無？ 𠊎咪講啊，做生意無食錢，台灣人咪發力了啊。 絕惡啊，這絕惡這你做出來生死啊，這人家講，前人種竹，後人園啊。𠊎講你，你開故事分你聽下見無？你係𠊎又發發一開故事。 講欸。 往擺講到係1965年講到係，跟一開故事，跟一開tragedi个三字頭，你知啊，下見無？ 欸，三老厝，三老厝。 啊？啊， 三老厝。 講到三老厝，你啊，話到講哦，去做大哥啊，做到仰个話，咪有，啊，林豬頭啊，林豬頭咪屬於咪RT咯，哈，林豬頭啊。 老大。 佢做到林豬頭時，佢做到老大時，啊，佢係想到老人家講佢一隻本地人哦，這个都還識你都，軍裝全部食落去，講阿三你看到啊，會有三老厝个，你哪講出來講，哎，你班做老頭个班。啊，哇，佢識講到係，分你班軍派講到係，佢个笑，佢有一關節到佢笑，佢安慰啊，係無？ 啊。 該山老鼠係因為這500日佢都15年，這軍將，這拍我就產出這山老鼠，該山老鼠也會抗佢都講話。我做到山老鼠啊，佢還壞佢啊，佢還講這貨有山老鼠，佢講啊。 佢鬧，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 鬧佢，鬧佢用啊。 啊，佢鬧佢啊，這，比方講你，𠊎鬧你下肩毛啊，下肩毛變山老鼠啊，笑佢啊，這意思係樣啦。今晡日啊，這分佢買車頂到，佢子孫啊，佢實啊，佢實頂到啊，苦啊。 跌到个幹嘛？ 佢孫啊，這做恁多鐳啊，講到个世界買到一三九，這特別分佢實來爽啊。 分你，分你，分你，你講毋定幹嘛？分你意思講到天啊，你天就是adil啦，佢係分人看啊，分眾人知啊。 上下這分你這，𠊎想來想去啊，這上頭做下背人等啊，這，這東西無變啊。佢意思這天這就係斬草除根啊，等你等啊，雖然你搶來來這往擺啊，這你毋係真實做來个，个意思係樣啊。你下人下台，你這你毋做得有食到啊，你做到恁多都會破你啊，還到愛收人命啊，這係有影啊，下个無？啊，自家毋會講个名，自家毋會講个名，跟自家知，自家樣講。 啊，有無愛有呢？ 特別有个自家想去，真个下這个人佢無罪个，佢當然會擔你上頭个罪，自家想去，真佢也係罪過个人啊，下个無？ 哎哇，你分你講分你知，我講分你知講對嘛？搞到恁樣天毋公平，就係个公平哦，你。 嗱，你甲分你講啊，來，你生啊，哎，別講啊，賣人知啦。 無，你甲分你講，意思講，也愛退，把啥會師傅擔，會子孫擔，佢講，意思天毋公，就係天公平，supaya你都眾人知，搞到佢子公做嘛，像這啊，分佢都子孫擔嘛，分你。 啊，從今啊，𠊎做出个事情啊。 Kalau佢分佢子女，擔緊个子女都毋知嘛，佢講係用擔保个天會忒過分嘛。 Makanya做阿公做阿婆做阿姆做阿爸愛做好來，kalau毋會分正擔。聽見嗎？ 像你行𠊎啊，做出个事情騙騙出出啊。你行𠊎騙騙出出啊，𠊎全分𠊎細婆食啊，該生日細婆，𠊎細婆翹到會死咯，擔𠊎罪咯，恁樣你分明咯。 啊，聽認真分你，你講咩分你？ 𠊎試到各人做到各人擔馬殺。 講有有有有。 所以个食水，个食擔啊，樣个食啊，這毋知麼个麼个啊，畢竟呀，个天就毋公平啊。 毋公平，justru dia kalau你講做忒大罪了，七代你都還來擔啊。你食聽人咒你咯，過無七代。 你是你，特別無變啊。你鄉下人講个，鄉下人講个，你七代愛擔个東西个，你karma，你karma最重要，你佢最尾，你要等到四五代過啊，無變啊，佢影響beres啊。因為佢到尾提一樣金木水火土啊。生老病死啊，也你去走五代，帶去五行啊。到佢五代啊，你傳來傳去啊，你佢有得進化个，也你佢樣，佢最尾樣會可能變啊！𠊎跟你講，天也無斬草除根，到天斬草除根，這放你一隻無存啊！如果冤枉我，該還有一條故事，𠊎講分你聽看呢。該真正斬草除根，一隻無存。啊，𠊎講你聽話，因為𠊎知个係假啦，𠊎毋係亂講咯，係𠊎講salah，毋怕你會會有罪。 係咪啊？係咪啊？係咪，傳良？ 毋係𠊎講啊，係𠊎會講salah。啊，有个人開嘴啊，這樣，嗱，𠊎講你聽啦。你隻貨啊，這樣，啊，佢就交佢姑个妹話。啊？交佢姑个妹婿，事實係姑表姊妹婿，毋做得交啊，係無？係啊，因為到尾姑表姊妹骨頭親，姨表姊妹路邊人哦。係啊，啊，你𠊎也聽過啊，也係𠊎按條路个人，不過呢，特別自家毋會講个名啦，吼，無緊。 無，無，無。 佢毋係很生，特別佢來真樣無存哦，燒个咯，天氣燒佢啊，真真天燒佢啊，吹過啊。你聽到無呢？ Jadi這佢兜裝到，毋會salah兜，毋知五隻妹，抑係六隻妹啊？係啊，啊，都講𠊎一隻倈話啫，啊，該六隻妹都阿老啊啫，啊，這一隻妹又毋係阿老，啊，該一隻倈又係阿老啊，你有講過啊啫？ 啊，聽到無呢？無。 啊，裝到一隻倈阿老啊啫，該講到該都無春話，恁衰過話，該都阿老，阿老又毋係命啊，該打到無人愛啊，交老婆打又會走啊，你知係無？ 係，你係，無人愛。 啊，tapi你愛報佢名啊，報到到老啊，吂知報到老，樣式就30零啊。你上無動跟人家做事啊，上無動跟人家做事啊，打下來啊。啊，故所以呢，𠊎講你聽，𠊎跟你講，𠊎係講真，真个話也係毋係講，毋係裝話啊，你係講真真啊。 聽到無，聽到無呢？ 啊。Jadi啊，這佢一隻倈啊，這一隻倈係，佢還無分佢長命啊，真正講無錯啦。佢上去跟人，佢上去跟人家丈夫啊，丈夫都好本事的，佢袂得下來啊，佢頭那个，特別頭當个，分頭當出死死啊，你會猜過嗎？ 啊，可能。 死啊，你啊。 無。 啊？ 六隻阿老啊，你想一下。 嗱，佢生我一隻倈，佢還係笑佢啊，你猜過無？結果無來啊， 你都講無出台哦，你都講無出台哦。 Baru malam ini, baru malam ini聽到啊，佢還裝細個，sama裝裝把阿老手啊，樣个咧，還baru聽到。 毋好講阿老婆，你有一個地方咧，裝到當當个沒有啊？用啊，就一不通，用啊，就一不通。 過來你行，𠊎有講，過來行，𠊎有講，佢裝我一， 哎。鐵來个，个煙啊，个煙啊。 你行，𠊎還有一開話，這裝我一部電子个也有啊，見無？一部電子，一部電子。 對。啊。但莫講地方，莫講名啦，莫講地方，莫講名。 啊，做麼个莫講名啦？你這貨的啊，佢一生人，一個人个個人啊，還見無？啊，一生人个人个個人係，佢也係實際也係恁衰過个人啊，還見無？你有影係哦？𠊎莫講亡物人啦哈。啊，kalau佢指數會有聽，做麼个莫講名，tapi𠊎先請原諒，睇你有無得成功。 莫講名啊，袂曉得。 莫講名，莫講名，拜。 啊。Sebenarnya kan講真實个，𠊎驚毋怕講下錢包，驚怕人看了吧。哎，雖然你無講名，tapi佢係會得成功个話，哎，就 等佢得成功，咪等佢試到咯，等佢試到，等佢。 你莫講名，你莫講名，就得成功啊！你莫講名啊。 有種人做，有種人做，等佢得成功嘛。咩，上兩有種人做，無得等佢得成功嘛，像𠊎頭家頭家。 哦。哦，有的，𠊎講開个，下個無得定罪啊，下個無呀。Jadi你啊，貨店啊，食啊飽，都跟人家個人啊，佢個人，佢無主要看無買到，老人家懵懵樣啊，下個無。Tapi佢用三四日來用電子啊嘛，該人人你知無啦？啊？Ban前啊，都等下食啊飽，都看有食螺粉咯，食無該路个行啊。一隻啊，啊，該一隻都食酒，食到頭弄起，送來給我睡。啊，佢一隻來食，佢一隻來食，古時食死螺粉个話，古時食死螺粉个，阿三有死螺粉，應該死，但佢都食死螺粉。應該無本錢呢，不過人人死，佢都食，無知你樣啊咧。啊，佢个隻來个人家死，佢都食酒，食到个脫褲个來尿，啊，該毋家己个睡，啊，食到个床壁个叫，恁樣啊啫。啊，佢个一隻來啊，這都食到跑到在肚叫，有咩無咩，佢咪个坐啊，个肚恁樣啊啫，又係个肚。啊，都个肚，惹來惹去，這，佢个一隻山，佢个隻來，這又死了啊。啊，該隻來食死螺粉，又還，啊，還有人死个，特別食死螺粉。目珠都破一隻，恁樣啊啦，目珠都破一隻。啊，該隻死佢歇个大山頭肚，該無就無人見，無人去，本本係啊，該歇，tapi有人死佢又去啊，恁樣啊。啊，就根本佢也無穿啊，也係冤枉个名聲到，該就毋知麼个節惡啊，个無。 啊，tapi做節惡啦，咪知做節惡啦，無做節惡咪樣。 係話，該毋知麼个節惡誒。 Makanya Foni，樣式adil啦，Foni，莫講adil，justru itu佢本人眾人，佢地方啊，到佢咩，佢擺坐上去嘛，佢種个字，恁樣，Foni。 啊。該就毋知麼个節惡。 哎，到係吧，係，這個同人講都差了嘛，tapi係個醫生講都袂到，無試過。係咪啊？ 特別𠊎還有一隻故事，𠊎還有一隻故事啊，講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 。今日來看，特別今日來看，特別佢無得成功啊，係無？特別佢無得成功啊。無，無，無， 你隻貨都學教，你隻貨都學教啊，這下个包，這往擺佢係恁苦，分人看衰个。往擺佢恁苦，分人看衰，看衰佢，完全看衰佢，都一條狗啊，樣啊，看佢毋起个。啊？你都學教啊。學教時，意思你學落來，你係愛發財啊，都愛買，佢講愛發財，佢講。愛發財，𠊎毋會噭，𠊎毋會分人看衰，𠊎屋有，買有，世界𠊎有，包括人家師傅恁高興。啊，𠊎可以講你聽無啦？特別無講个名啊，無跟係講。 無講个名，無講話。 真个到達成功，達成功，毋對，才有機會尋𠊎啊，特別無講个名。特別今晡日咧，佢得到一隻karma咧，恁重下个包。 係咪？佢重咪？係咪？佢重咪个意思？ 食到一世人，食到一世人啊！ 一世人把你放空啊！ 一世人啫，完全毋知道理。等到上下完10個歲話，到當人家再不出來分人看屙尿。 啊，歡迎唐人間啊，來，八卦相謝啊，再破，破電腦karma，你有講無，歡迎？ 你行你會賺到恁多鐳，會世界你恁多鐳，特別若个細人啊。特別若个細人擔若罪啊，你知道會衰過無下个包？雖然你多鐳啊，雖然你多鐳啊，若鐳恁多，若師傅恁狠恁骨啊，特別若細婆擔若罪啊，你知道會衰過無？係𠊎講沙拉話，毋怕你尋𠊎就成功咧，𠊎講話有做个。 啊，你聽我呢，人成日你尋朋友，你緊緊个啊。你成日話我呢，人成日你尋朋友，就緊緊个啊。 啊，你𠊎講个話係有做个啊，佢無係有做个啊。 係啦，該位先生講个，你自己講，講話位先生講个啦。 啊。 啊，反正 你學到个無意思啊。 你不在啊，反正 細人擔啊。 講到。 啊，你學到了有麼意思？細人擔。 係啊，應該。 係咪啊？ 不係啊。 係咪啊？ 係啊，就係你無哈？ 應該大聲，你講話，你講話應該大聲啊！你 佢講話，佢無麼相信話，50 50話，佢講話佢無。 你無相信，你50 50 berarti。 Dari kedokteran dia itu gen ah, gen ah, itu apa? 𠊎問你啊，反正你有麼好信咯？你毋有麼好信咯？得啦，係無啦？你拜神个人無？ Iya, ke versi itu ada dua. 無，你拜神个，你拜神个人無？你拜天地 人無？啊，你問佢，你个係拜神个人無？你係𠊎講法大喲。 拜神，tapi kedokteran dia, kan ha, walaupun你拜神啊，師傅，你个發病咪係醫生，著無啦？Jadi你曉啊，jadi你識。 你跟佢講，有一隻樣啊，講有一隻意思講alasan，毋係講無alasan。kalau你講一般个話，你講kedokteran，講kedokteran，一般樣做啊。 啊，佢這貨係恐怖啊，佢這貨係恐怖，佢教學个話，還个無，佢教學个恐怖啊。佢補數咧，佢考一遍，佢一條沙，佢係跟人打啊，𠊎無騙你啊。 啊，佢巴洛學學个話，你又講kedokteran，又講kedokteran係。Kalau你講佢爸無學教頭啊，你恁樣講kedokteran啊，還𠊎相信，還你講，聽你講个話啊。Kalau佢爸學教頭啊，又講kedokteran話呢？ 特別重啊，這倈係重啊，該係恁無人生啊，嘛無賺到這一隻倈啊，還个無吹過啊。 係啊。 係啊。Kalau𠊎講啥話，毋怕你尋𠊎賠有罪。但法大𠊎講个，特別𠊎無講名啊，無激𠊎啊。這係重啊，還个無。教了最重要个，教了無奈何啊，教無奈何啊，學到了無滅人，無放人啊，還个無。記得啊，學教了好好來好救人啊，無學到愛滅人來發財到你个該，無意思，發財到無意思啊，𠊎跟你講。 事實學教頭無用，學教頭無用。 你學到來你哈，你恁多鐳memang恁快樂，tapi該你血統个擔若罪个恁冤枉啊，哈，全部𠊎跟你講，該有个啊，全部。有麼意思？所以世間上鐳个東西都你有帶你一生人嘛，你恁多鐳你有帶毋轉啊，操！Tapi hanya pun你sementara。Hanya sementara，你个menikmati hidup。啊，該生日你个karma你拿轉去尋，哎喲，會冤枉啊，會尋無用啊！𠊎錯，𠊎錯，𠊎血汗啊！ 𠊎今日有做，今日有鐳，朝早無做，朝早𠊎無鐳，𠊎想𠊎還過得一日，𠊎想𠊎恁快樂下去無？ 你想啊？阿三人平安，上香。 阿三人平安，發財愛命，做事愛勤，懶尸無命，知道下去無？ 懶尸乜無命，懶尸差个兩隻無命。 Jadi saya, jadi𠊎問你，𠊎問你，係啊。 你問你。 一百個打唔轉啊，百個是。 因為 biasa老人家講，係做壞間，無耍乜啊，對啊，跟住係清清楚楚个時候啊，著無？ 係，著。 故所以𠊎同你講話分你。 Tapi𠊎看到有人家做到恁壞，啲人家一下做彩票，結果去報嘅，tapi𠊎看到佢恁好勢个，啊，有樣般啊？ 幾時啊？幾時啊？幾年？ 死了，恁好勢，坐等你死啊！ 也你幾時做幾時，忘記把點位食落去咯，把啲食落去頂咯，啊，都食落去，去落公道咯，用个啦。 啊，係啊，佢背尾食个哦。 佢真到佢搭， 真。無樣辦法咧，啊，不要食到晚飯。 啊，無樣辦法，把啲佢食到佢無用个，無keturunan哇。 啊，係啊，該食到。 也你佢無用个，無意思無。 人家大細婆羅个咧。 Jadi berarti佢無意思到買，買意思講無keturunan啊，發通話講買。 無keturunan係係吧？ 過無七代，無傳， 啊，過無七代啊，過無七代啊，無傳宗哦，可能。 過無七代，這個無，這個講死个，今下毋係講咧過無七代啊。 係咪啊？係咪啊？ 講死啊，死啊！ Iya, tapi kan 佢好勢啊， 佢好勢。Namanya，你咩樣个人，kan意思做壞處，kan意思講到有點karma，berarti个karma咩死个karma咯，berarti个karma哦，過無七代咯，樣个啦。 你講了，師傅，人死了，定著了，死了。 𠊎講你聽啊，這。 係啊，係啊，我的主題呢啊。 大家貓。 無樣講我呢。 𠊎講你聽啊。 沒有，我呢。沒有講。 𠊎講你聽，這該有一隻神啊，這就恁厲害，就真實啊，大家貓。該隻神這恁厲害，就真實，做麼个毋會講佢係哪隻大，大家貓？根本就一同佢定苦啊，啊，無出聲啊。啊，該係有影个，有影个，係𠊎講無影个，𠊎本來火也打。也麼个同佢到咪會無出聲，往擺个你啊，神這講到出真實了，該警察都很氣个，大家貓。 係啊。 Tapi莫講个名，人家感動到自家。 係哇，莫講名又唔得个啊，啊。 Jadi你下根本日這个定苦的，啊會苦到，該大石會苦到啊，該腳這个手這就揇个水去，該背囊石骨仔呐。佢講啊，自家个哥啊，叫哪儕樣又救𠊎，樣恁冤枉哦，樣啊。𠊎人家先救你毋到啊，樣救毋到，無變樣，各儕各儕轉身樣。根本𠊎做个統計樣，𠊎無出聲，𠊎石骨片裡苦到樣啊。下日日日這食一隻蘋果樣，𠊎兩萬个過日樣，恁冤枉佢講啊。毋係吹過來个咯。哎喲，我說一心的東西的。 你係講真實个嗎？真實个人嗎？ 你真實个，真實个，係𠊎講壞出个，係𠊎講壞出，𠊎毋怕，𠊎本錢打，𠊎本錢打。 無，𠊎相信你，𠊎相信你，𠊎意思還有人相信，你這是詐騙過樣个？ 啊，你是詐騙過，會吹過个，樣𠊎毋知受到驚死佢講。佢家講𠊎聽，冤枉啊。 講你聽到無？你講。 轉時𠊎問𠊎大師傅，轉時𠊎問𠊎大師傅有影無？講你會知？佢問𠊎啊，到尾𠊎會知啊。佢問𠊎，佢到尾𠊎會知啊。講切係吧，佢講啊，冤枉啊，佢講啊，啊，結果準啊，對落个路的話，下个貓。 係啊。 做麼自家無講佢名啊，自家會定論到下个貓。 係啦，無講人个名啦。Kalau用車輛啊，假設可以講个名。 我个車輛啊，假設。 你karma的哦，師傅，自家轉的哦，啊，baru dia，佢，baru佢sedang sit啊。 𠊎如果𠊎驚的話，下个貓，𠊎出真事過風啊，下个貓。𠊎如果𠊎驚的話，往擺𠊎出真事過風啊，這啊，該生日𠊎毋係一定該苦到樣啊，𠊎冤枉哦，係錯。 你苦，𠊎會帶蘋果分你，毋怕。我呢。Kan你講這個是定苦，itu kan itu udah beda lagi。毋係講當轉定苦啊，這個di dunia itu masih dikasih hukuman，這個子孫了啊，你乜得到定樣个，定到自家个karma，自家做阿公、做阿婆、做阿姆、做阿爸、做翁對，上班會接到師傅啊，到孫个東西。 來了，阿叔，阿叔，攏相信阿叔啊，來了，阿叔啊。 無啊，用緊啲啊。 來對了。無恁樣形个啊，無恁樣形个阿公阿婆、阿姆阿爸呀，做生事个，佢無想來做啊。 羅海平kan啊，hukum karma咯，這羅海平咯。 係哪有咩？佢話都生下有 Jadi𠊎，夏金包欸，夏金包。 喂。 Jadi𠊎講係會100巴仙你相信个夏金包。你𠊎講真實个，𠊎照天地講个啦。 99個麼九。 99個麼九，berarti你夏金包在真正五兩百个人呢有做。 係，99個麼九。 Tapi當𠊎敢講，𠊎敬祝天地，這𠊎毋會騙人夏金包，𠊎真正有做个夏金包。 係。 𠊎毋相信喎，𠊎還毋相信喎，𠊎bingung啊，到尾佢會恁樣。𠊎請問𠊎大師傅啊，你有救無？𠊎講你無變啊，佢雲看佢摘下了，佢講。 係。 大師傅啊，會來坤甸啊，坤甸有名个啊，過來該也可以看啊，該也歡迎你看，慢慢係會看到，係有做一樣，佢講，你講係會，佢講，有啲𠊎感傷啊，𠊎點點啊，佢講。 係啊。 有影嘛，𠊎出親時，恁樣，每個生日𠊎一定恁樣啊，冤枉啊，𠊎。 毋會話，𠊎會帶蘋果分你話，你放起來，𠊎佮你連吧。 哎呀，感謝呀，一個人呀，好。 𠊎會帶蘋果分你。 69啊，69啊。 哦。你慢慢擺，自家出到10分鐘個，台灣自家是轉去是被電啊，下个貓，自家上去真个電驚了話。Karena到尾你在世上，你也惹樣个鐳啊，你惹到你無風險啊，你抬又臭，你掃又臭，凶又臭恁樣啊，自家敢電啊，下个貓，無搞个。 搞啊，有人敢啊。 你啊，你上了書了，你啊，都說你說，uang setan dimakan Cina itu namanya。 鬼鐳。 暗咯，吂睡目啊，係話吂話𠊎夾本樣咧吧，夾𠊎下金包發啊。 師傅，恁細聲下，聽無買。 聽到，聽到，聽到，做麼會提醒，聽到。 有啲對唔住啊，𠊎隔籬兩隻人講話，𠊎毋會恁多人上來參加講話啊，摎个雞子樣啊，雞隻樣啊。有啲sadar呀，莫一啲一啲講𠊎上。𠊎兩隻人你上𠊎都忒多嘴啊，六隻三隻嘴啊，你啊分你加嘴落去，𠊎都死吧，𠊎毋使講話話。 毋係三隻嘴。 莫一啲都係上，剛剛下背。 第下一隻啊，第下一隻，無事情，無事情。 剛剛下背𠊎飛啊，三八同意啊，𠊎頭排妹來吧，人家下來都講愛上，愛上，愛上啊。差个無？ 啊，完全差，完全差，完全差。 講我背个都講我電視背啊，吱吱叫叫，摎个鴨樣啊，𠊎一隻雞路裡坐啊，𠊎講話，𠊎毋會吵人啊，𠊎同你講。 咩啊，阿松係騙人个，你看看，無比上就騙，你看，你用人 你騙麼東西？你把當啊，龍本堂啊，時辰上个難過啊。係。係無啦，今日呢，會吂講笑个，个樹又斬下去啊，買大雞排講，買嘴歪，又買嘴歪又講，錯下个貓。哎，兩儕都講笑很多咯。 啊，你得金杯啊。 三四三六七三。哎呀，該講个就無得金杯，講个天天嘰嘰一杯都罵你啊。係啊，自家係講話係有个路个話，有个天地路个話，講話係毋係上个當難帶个，講無做个話，小利人啊，係太聽啊。 係。 講啥無你聽啥入耳啊，聽啥清楚，講啥糊塗啊，你這個意思嗎？係。你莫亂講个咪。 係。 係，又再講無尾啊。講尾就照講啊，無牙就贏錢嘴啊。 你無阿多嘛，生意阿伯，特別个台灣三百多，个你下來用个呢，咪好。 啊，毋，那個上來當然講我較無个啊。 Tapi你阿伯無得，你阿伯無得三百多，你等你下播啦。 毋係本身咯，本身咯，本身咯。 毋會想啊。 毋係，這個你三儕人你講話，就試到恁差。恁鬧熱到下个，無分你上六七儕人，你這都講話，𠊎問你了，班講啥，𠊎毋會講話，𠊎點點啊，下个無？ 係。 𠊎問啊，你班講啦。 係。送你包啊了。 啊。故所以𠊎跟你講下个無，教个東西好學了，也得學好來，差。 係。 啊，你學到來接子孫，也無意思，啊。 係。 啊。先忒厲害出真事，你同佢搭搭又難當我苦，𠊎跟你講。你𠊎講个話，𠊎啊，你講出个，你都係中人，你可以知啊。哎，人哦，錯，你新鮮个真事，你恁有頭。該上人你轉去辦齋都會辦事啊。Semua都有辦个，有沒有sebab pasti有akibat啊。你hanya sementara分你歡喜个啊。 係啊。 你知道係無，下个無？ 係，有落腦啦。係。 𠊎講到這就落腦，𠊎講這無幫分人，因為𠊎自家也係初級个人啦，自家想个真啦，到尾咧錢人會受毋到，天地神明啊，這天阿公愛撿啊，這kapan啊，這佢可以撿啊。莫講鄉下人啊，這傳鐳下啦咧，這一下偷笑這，佢還敢撿偷笑啊，分你發病了，分你發到惡症了，若鐳醫了你笑了，有恁樣个事情發生下見無？ 恁多，恁多，恁多。恁多，恁多。 哎呀，該啥袂害？ 佢樣个大下堂咯。 哦，大下堂。 大下堂。佢講話有個無麼樣啊，會見啊。 啊，𠊎意思𠊎樣講你聽啦。Apalagi自家有多少都去到該網不人都會啊，你結人該結人都會啊。摎有去到五百萬呢，你時間一到，佢就會可能佮你撿个，你在世上你還要分你抬一下。 或者你講，你或者有sebab有akibat，或者用karma，你講啊，像你啊，contohnya，contohnya，佮狗啊，講車輛啊，假設啊，啊，佮安到花枝被騙了三四十條樣啊，佢鐳過來，又只安到拖啊，佢割車窗扎扎个過來，佢想像佢樣般啊，佮像時代樣般啊，有樣般啊。有辦法無啦？ 哦，你去衝哦，你去衝哦，因為該生日佢過个該種个，喊到麼哦？過个副官家个錢啊，這个錢恁難啊，个錢毋會虧死啊，係講个錢，這係講無辦法做，這个錢還係擔下个無？因為佢有來無？ 因為花枝跟佢，你香港、台灣做事用老，咱老年就隨時用做，為使用个鐳分佢用騙，用騙三四十條啊。 因為這个生日佢會去死，个無上日限嚴之死，有少人鐳無入吧，啊，該無交。啊，轉啊，小你講有少少啊，差毋多，啊，或者若來子會擔啊，你隨若來子擔啊，佢死了就無變啊，若師傅擔咯。 哦，或者會有師傅定幹嘛吼？ 哦，師傅定，師傅定，無變，因為你做出來生事無？因為你做出來生事，你後一定啊。 好，好，好。 Tetap定啊，ini saya mau naik topik kalau 你爸爸上啊？ 哦，爸爸上啊可以，𠊎爸爸這𠊎 senior這，𠊎一定分佢上，因為𠊎爸爸都係𠊎 senior个人。 哎， 但係𠊎 senior， 佢有經驗，佢有經驗，佢有經驗。 啊，佢其實有經驗過你這，佢這行政个人啊，啊，你這無行政个人，無按規上啊，你話講幾多才聽下个無？ 哎， 無樣講， 有行政， 無都有行錯，就無錯大錯。 哦，係，啊，爸爸，你愛講麼个，爸爸？𠊎有特別。 你樣講，你樣講，你毋係講假嘛，你毋係講假嘛。你係你用緊个東西啊，你會騙人，你會騙死了。啊，下世你會辦，你辦就乜若正辦，若正辦就乜若順辦，用緊辦你啊，辦到去就啊。呀。 啊，下見無間啊，樣問爸爸，意思啊，這若上頭做出來生事啊，這，今世若上頭死啊，該係哪儕擔？若正擔攏無變啊，你做出來生事哪儕擔？因為若正必有來啦。 該人別儕，人別看啊，人啊，佢幫白佢錢，有你个你樣慢來，來存个錢，个存含錢啷啷了了，你哪个死辦法？啊，所以食落家了。 啊，該𠊎看過恁多，爸爸，有影个，該𠊎無必了，𠊎食到40零歲了，兩班个零加蘭啊，這𠊎看過了啊，爸爸。因為緊凶緊凶啊，這係較毋敢講啊，爸爸。佢電腦機啊，這緊凶緊凶，自家毋敢講。哎，𠊎講這係衝啊，了，𠊎講。 毋係，所以哎，毋係，所以毋係，你愛講該種个，講啊，教會啲，supaya佢毋會當做一個師傅擔恁重个，你會把佢。 哦，你緊要把佢。這無，這講，毋係講單單自家百姓無相識，無啊，這麼个人一樣，該種人本錢多啊，你本錢多。幫白佢爸做麼个了好啊，好得得咩了，佢無東西咩了，佢用佢無辦，無辦啊，毋係講咁樣啦吼，佢有隻直鴨个。佢種个師傅了，一隻個好个了，都從事啊。就係佢最在樣个，這個台來，這擺啊擺到，這無事，佢个事咯。你看，超超強強，強強啊，強強。 結果超超強強啊，爸，做出錯个事情啊。 啊，就那個台來，這樣啊，咁樣求求求講話，啊，這個無錢，金錢嘛。長路啊，死又毋死哇，哎，分人看，該係分人看嘛。該種人咯，變該種人咯。你麼人一樣，無論你麼个。 啊，這有理姐姐吼，安到關廟呢，關廟呢。 OK，有理姐姐。仲係咩个？ 哎，無樣講，下見無？係無？ 喂。 下見無？ 咩都咩？ 咩个名無？ 哦，咩个，咩个名？ 哎。 Kawan ai. 喂，喂。 喂。 Kawan，𠊎已經來，𠊎調聲音好啊，𠊎已經也攏調聲音好啊， 好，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 好。𠊎先 你按到Yohanes調四頁咩咧？Yohanes，𠊎同你講吧。你講𠊎拿十四足人十得啊，男子人因為到麼个你講啊？因為到佢講𠊎飯無食，𠊎飯無食，係麼个目的啊？目的你就啊，你講好了，𠊎同你講咧，你男子人咧，𠊎同你講，你lelaki咧，ngomong tu harus dipegang omongan啊，𠊎同你講咧，無食到到該呸呸呸呸，你還沒記啊，𠊎同你講啊。 就喊，你聽真真就喊。 你講啊，你 jelekin jualan orang啊，𠊎尋來呢，你真正𠊎行人見，你會捉捉的，你還應該你咪想做人掉出來，你講啊。 無，人做生理無講壞人。 人做生理賺錢啊，這真實啊，這最重要，這毋好人个飯碗頭啊，幾百面聽真真。 愛support佢，你無，你有support佢，你就無講壞佢。 今下講到啊，你送人个路咩，你講咩講咩講咩，分𠊎都知咧。毋係分佢送个啥，福𠊎掉佢掉掉掉啦，同你講。 哦，你掉佢，你上，你掉， 你上怕，嘛分佢上怕，自家他點點呀。 吂佢掉掉先，該無，佢兩儕吵聽真啊，等佢掉掉，該會上。 自家無，自家無掌本。 講个話咧，你講个話，人个路咩講个話咧，你講个麼个啊？你講个麼个？你講个該貨啊，哈，講啊，飯無食了哈，分𠊎拿十得做。該下呢，orang pertama kali分𠊎做十得行人見千二話就行个咁樣。呀，男子人咧愛打理人生，就愛打理好來。 就分分破人咧，做十得是會看路毋對行哦。曉我咧， 你講，𠊎敢，𠊎人咧敢講敢做啊，敢當，𠊎同你講啊，𠊎是毋想同別隻分破人是別人，𠊎同你講啊。別人，𠊎同你講啊，你𠊎包，𠊎包到壞壞啊，同你啊。你咧，該下你不尋落咧，你係毋敢分𠊎捉十得咧，𠊎講咧，𠊎沒有理啊，𠊎同你講啊。 應該驚 狗。殺个啫。哎，老公你啫，你行進。 咩？你都係聽過雞馬生太忙識叫。 啊，係啊，𠊎啊，對。 無嘛，𠊎無嘛，𠊎無嘛， 你不捉十得啊，你不捉十得啊，無可能，該下𠊎尋落你真人你不 這啥無捉𠊎哦，這無捉𠊎哦，無搞。 約翰好啊，約翰，你講啦，約翰，大家罵佢啊，約翰，該樣不影響，大家罵佢啊。 𠊎講約翰啊，佢送人 个攏講。爸爸，買飯你無呀，這𠊎姐姐你無那呀，爸爸，𠊎無朋友打打輪機啦。 來，露露，你咁樣。 你自己講買無？你自己講買無？佢人个攏買啊，佢講啊，講𠊎買買買啊，佢講啊，拿啥啥嫌𠊎jualan gak enak，尋到愛捉十得，該𠊎同你講呢，哈，你咧orang pertama kali咧，不愛捉十得啊，約翰，𠊎同你講啊。你講个話咧，𠊎知哈，你樣大戇大戇个人啊，𠊎同你講啊咧，講話咧，愛有目的，𠊎同你講啊咧。來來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 。 你頭家係肯定愛出一啊，肯定愛放一啊，鋪樣啊，看毋真啊，你 ngarum你毋敢講，去ngarum你好好，去ngarum姐姐姐姐，去ngarum真个樣个，懂無？該講該講該講，你那都買講該買東西恁多，你攏愛毋知啊哈？ Mungkin佢想愛討錢，佢想愛討錢，懂啊？ 哦，背上過，背上過，背上過， 好好好好，𠊎做number，𠊎做number，背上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 ，明明約翰啊。啊，約翰，約翰，啊，你分你咖啡，咖啡約翰。 約翰，你講好啊，約翰，買人真啊。 姐姐，𠊎係你姐姐咧。𠊎無仰講話，𠊎做麼个講你聽？𠊎講佢講，毋好仰 你講麼个？你講你聽， 毋係你聽，等下你聽𠊎講，你聽𠊎接嘴。 講人聽，毋係講你聽。 𠊎講你聽啊，𠊎講。 哎，男子人講話毋準，男子人講話有點來，哎。 喂，姐姐，𠊎毋係準，姐姐，𠊎講，𠊎講。該可以看一步得步得上來个video誒。 你男子人樣講話真講个啊，好得𠊎个老公係無老公，𠊎今日不納錢啊，你男子人啊，完全。 𠊎講啊，你本人這錯十得你樣知啊，哎，講無用个，𠊎講。 你，毋係該ulang啊，𠊎同你講 啊。啊，無講ulang啊，該有看呢，ulang个有看呢，video誒。 你毋係該種呢，intinya𠊎同你講呢，kalau tidak tahu permasalahan orang ya jangan sok tahu, jangan。 有時，有時𠊎喊佢無了，有時𠊎喊佢講無了。 呀。 𠊎這喊佢講無了，姐姐。 毋係恁樣騙同你講，毋係恁lemah lembut，那個本日愛講話袂有理由个，也蠻好啊。 𠊎同你講，乜恁樣真有理由啊，𠊎乜意思誒。𠊎同你說，反正講啊，𠊎乜係同你个用啦。 你買个東西个份無食啊，也敢分佢存接錯，對， 你生樣講話，𠊎問你來，生樣講話，講出來个名，來，生講話。講出來个名喂。 哇，你个男子人。 咩講出來个名喂？ 係，係，係， 喂，講出來个名誒，生个樣講話，姐。啊，毋係个，有福，你阿公恁老个好福，𠊎 毋係masalah呀，毋係masalah，𠊎毋係上人來，你嘛咧講人啊。 𠊎毋係恁久啊，你福。 毋係講恁久，𠊎同你討價，毋係，𠊎毋係講。 毋係拗啊，還毋係啊，你拗啊。哎，人家講頭變相吵。 喂，無變，無變。 喂喂喂喂喂喂喂，你話到perang dunia，買Ukraina perang嘛，你perang該perang，買啥，無小你哎。哎，像該個白小你哦啊。 跟人不一樣啊，你講了，過200了。 啊，無啦，第一看相吵，係啊，第二是非，特別你tetap人都到啊，你無變啊，你dari dulu begitu。第一相吵，第二是非，第三相打，啊，第四賣電子啊，不在，tetap出名啊。 你愛講係山有影無影你啊？你這，你講嘛？ 哎，跟你講。 你在嘛上台。對，做這個係沒講。 啊，你也在這啊，你都無影个。啊，你也在這啊，你打，你都爛皮，爛皮啊，完全爛皮啊。𠊎這電腦番婆人這腳尾𠊎都準下上，老實講。Tapi你都男子人家番婆人拗，好讓你著拳好讓，著大開出來了，無想你 拗番婆人贏啊。 番婆人大下都一隻嘴，頂高都一隻嘴，佢兩隻嘴，你還係虧个，𠊎跟你講。坐下个包。 你知唔知會走死？ 你都無人出生出來，最好你男子人天下孤寒，尋𠊎一隻。哪會聽到啊？ 無錯，無錯，你無搞。 哎，無恁仔細人啊，做隻男子人，因為佢是非都買這樣啊， 哎，過來。 像是拿風樣愛打佢啊，佢當面佢都不愛打佢啊，還無佢用手來摸啊，你笑你𠊎啊，你養𠊎啊，𠊎打你。 還沒笑，風你還沒笑。 坐下个包，人家隨便你影相啊，你係打你會打無？ 無意見來个，盡量盡量。 人你佢講，佢話你啊，朋友咩說人望我睡硬紙，怕人家咩幫我啊，用。啊，還係當對你啊，陳阿峰。 小李 啊，佢包在這多度耶，包是該這都該大兵嘛，表阿媽真个大兵。自家把腳徛徛出來，再罵罵阿老師一樣啊，也沒基本上都小李啊，這爸爸，你把𠊎毋笑个嘛，就那手機還講親自家啊，跟𠊎打爸打媽你，𠊎用手講無啊，𠊎打你掉毛腳啊，真的衝。這小人个哦，𠊎有說个，𠊎用手講無，你會看下佢講。你做麼會好樣影相𠊎？𠊎做麼節惡對你哈？啊？人睡目無影相哇？對對，自家來問在都是啦，你別掉啊，不然來不落去啊，你死啊！啊？啊嘛，知啊，我想你个睡目咩，母你又來毋在啊，扛死不啊，係啊，哩哩該該啊哈？啊，第一你都有得記在𠊎呢哇。該寫來elektronik哇，永久有看嘛，下个貓，你咪幾擺哦，你小李𠊎。 哎，該妹妹啦，你，該你就講， 𠊎說你我𠊎無去啊，來自人啊，都乜衰𠊎人，都𠊎世上無去啊。阿三你夾𠊎輸贏，這下个貓。 著著著著。 哦，愛做嘢，自家留个相喊相問，tapi番婆人你家己吵了，最好你著拳。 無啦。 著拳。 無啦。 𠊎敢講著拳。 過來，過來，你嘛人家做生理，毋好那來，那是無那，講个無，大部分 人家做生理， 啊，你都，無辦法呢。大部分人呢，買份問題，都無个有錯。 該咩咩啦，該人都尋食話苦吧，吹過吧，佢尋到食个養細人話，你來講壞佢个生理，你也來問教導問你，啊，你恁毋甘願，你有做生理个咩？ 過來自家好聊聊聊，也無聊人个屋下人，也無聊人个細婆，無無無。 啊，你恁無主僕啊，但佢都做生理，佢都毋會上骨頭，你生理各儕人各儕人做。像往擺𠊎早晚online樣，錢還會定落，都得上骨頭，全部上來講話啊，𠊎會會知𠊎聽到，你都曉無啊，曉唱啊，咋啦無啊，都嘛會廟聽啊，根本𠊎無做，做還恁樣分人看。Bukti kan, tapi無真个會kan。差還有無？𠊎毋敢講一句話。 有新的，有新的，新的假了。 該自家毋會講人，番婆人𠊎毋敢講，𠊎驚，𠊎毋敢complain，你愛買个生死，自家無一個占卜啦，有的。𠊎毋敢一個占卜咯，爸爸。Karena kenapa？番婆人个生死你都無一個占卜，因為自家男仔人啊，最有生死咧，你電腦个兩票無生死个，你也出生死哦。佢大哥有，佢大下有生死，大哥無生死，你衝个電腦，因為佢兩下嘴，你要點樣？你分佢打拍打，分佢殘拍殘啊！啊？著啊，客人話無，讓我打理你个生死。 著，你講著。 你試到人家講對男仔人家gitu咯。啊，aduh，莫得人鬧，莫破壞人个生理，莫講壞人个生理。佢會做到有，做到無，會打精通，會打假通，itu佢urusan，你隨佢擔。自家無打理人，係个無打理自家好啊。 哎。 啊，佢會打精通，會打假通，佢urusan呢。自家隨佢咩？該佢都無merugikan到自家。 哎。 啊。Kecuali騙財，自家講佢都啥聽哦，這貨會做賊，會偷家走，自家terima kasih。啊，這貨小心，佢會借人个鐳借到無還。啊，你注意。啊，自家講自家親戚聽，講自家朋友个聽。啊，itu還會有看到。Apalagi你新加坡人个水木腳強強个，這一樣像你對不得嘛，咩咩。 呢個笑，呢個笑个，不得嘛有對。 𠊎到今晡日𠊎還鬧你啊，𠊎同你講。啊，難過，𠊎鬧你啊，你你莫吹啊。 莫鬧佢了，莫鬧佢了。 你好。但𠊎鬧个人，這𠊎永久鬧，你有得想𠊎心，𠊎就鬧，我老實講啊，係个。 Kalau佢同你道歉去啦。 無道歉，tidak ada akan minta maaf啊。你有得malu，哎，有得笑你都𠊎哦。莫講道歉个，𠊎tidak akan memaafkan seseorang，有得permalukan𠊎，𠊎同你講下个。 哎，樣般，哎，樣般supaya曉，supaya曉，樣般曉， 你曉啊？Pokoknya𠊎第一𠊎毋會同你講話，第二𠊎毋會對你啊，樣个啦，有得你做你愛做个啊，人家已經你都危險个人了啊，你有得傷害𠊎啊，你分明啊？對啊。 Berarti mau tiada maaf了，樣講到咯。 啊，tidak ada maaf。雖然爸爸這佮𠊎啊，樣搣來搣去啊，這tapi爸爸這毋會過分啊，你是哪分這相當過分啊，𠊎同你講。毋做得。自家做隻人个命，心肝來搣，人个看來搣啊，莫搣到人傷心啊。莫試到，去咬人啊，摎麼樣啊，毋做得啊。 Jadi你 maklum，你相信，maklum。你相， 你相信無？ 相信啦，佢無鬧啦，到今晡日啦，老實講啦。樣般自家曉memaafkan佢，毋曉啊。自家看到人面都自家想到鬧啊，佢無，樣般曉lepas，nggak bisa lepas gitu咯。你搞過分啊，搞到過分過頭啊，佢無。人家毋好搞人搞過分啊。搞過分了，恁難哦，像个積木樣，到今晡日自家樣人兩個，你到个名个，他修，你還識个下啦，𠊎同你講。 無啦，這個點來看啊呀，佢像佢樣愛練你，佢有樣个話，佢都跌難話，佢做頭家你个人用啲練人是過你這個人了。 哦，nggak bisa，nggak bisa，還个無，你咪來愛人家咬。𠊎个pendendam啊，這tidak bisa akan dihapus，在𠊎心。 毋係，𠊎意思，該都吹過了啊。𠊎意思，佢跟重點好好討啊，該你啊，若都練人个人做樣个情形，該佢都叫吹過了啊。 你siapa pun tidak bisa menyenangkan，𠊎 pembelaan hati啊，𠊎有得tanam落了啊，還个無，biar siapa pun nggak bisa，你還个無，無得講了啊。Gitu咯。 Berarti tiada maaf了，你去威咯，你講咯。 Iya, iya. Tiada maaf bagimu，我个首歌呢，tiada maaf。 衝啊咧，衝啊咧，dendam，你ano dendam seumur hidup你去威啊。 Iya, dendam seumur hidup. Dendam seumur hidup. 你該啥不按照你沒有？哎，該個， 你叫人家想，你叫曉吧？ 沒 個，人家第一，第一， Galning啊，Galning啊，這阿公啊，講笑哈哈哈，佢笑你說真个中錯个。用佢。該阿公啊，明明了。你都寫，佢都寫，佢都看，你看，佢都看。你講下金包有。 Tidak ada maaf bagimu, tidak ada maaf bagimu. 咩？聽你講， Galning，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 哦，哎呀。 無誒。有，你跟至少先講。 每個人食得過，無食人無？ 無得食人。 你看到，跟相對小。 哦，該毋知道啦，該siluman到啦。 咩siluman？ 自家做人了，無得食人最好啊，無幫助人，無面衰人啊，就分人鬧落去了，一隻吃个，恁樣落 講食，這人講食。 你知道係無下个無？ 哎，著。毋識，毋識嘅，毋識嘅。 𠊎人係有面血个啊，𠊎面係骨有血个啊，𠊎無講該你好了，但你不然鬧了，𠊎無該你好了。 啊，siluman東西，一天會送貨東西啊。 但𠊎鬧了，𠊎無看見面了啊，永久了啊。𠊎就對你麼个masalah，到尾你會仰搣𠊎啊，佢都咯。𠊎个錯處在哪位啊，分你搣到啊。恁樣啊，做人你麼好恁樣。𠊎阿妹毋會努力跟到你兜人啊，你愛講清楚分𠊎聽啊，你恁樣𠊎講係咪？恁樣好啊，𠊎係一隻人類哇，𠊎係無努力跟到人哇，𠊎無騙出哇，著下个無？ 著，著，著，著。 你麼好恁樣做？啊，你雖然鬧𠊎人啊，tapi你無搣𠊎人啊，𠊎阿妹無你恁樣講𠊎聽啊，𠊎曉學好來啊，著下个無？ 著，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 著。 你搣到人傷心，小女人。 哎，有搣你無？TikToker。 該也老闆佢乜天天買个電機啊，該會有用个人，還無買該講話个人。 老闆。 你買个電機，你買个喂。 你講 你不愛鬧你，你好衝哦。 你係這個無鬧你。 你看哪個，𠊎都，你看哪個，你愛識佢講个話，个無？𠊎看到佢面，你愛識佢講个話。你不愛鬧佢話，佢這樣。老妹，佢阿東，𠊎剛剛老太上打，你幾百面無？ Tapi真係知，上了𠊎鬧人真無頭誒。 毋係講無頭，𠊎有得打南兩粒啊。毋係講無頭，你有得害人，有得亡物人，佢講𠊎話，𠊎老太講𠊎毋識佢個類話，你咪幾百話。你還來打你𠊎上去？啊，但是你係死亡了，你不愛鬧你啊，你這。你愛堵到你，愛還你本部地干咯，𠊎老太講是講哦。還吂堵到你啊，你哪個你記得咯？你記得你講出來哦。啊？𠊎喊你莫講𠊎受累哇，毋係若事情哇，你會恁敢講𠊎受累，你知道你係若事情無？ 你block佢啊？ 你masalah。 你block佢啊？ 啊？ 你block佢啊？ 不愛，不愛，不愛，不愛。 你罵佢會聽到呢？佢會聽到，你罵佢呢？ 林小姐有聽無聽个，本來轉个白眼，該哪裡恁多？佢咪會講佢聽啊？ 佢係个anak buah。 啊，个anak buah該恁多，个是非該恁多，會切來切去吧。 你Jimmy咪个anak buah。 講麼个，會人都會講啊。 毋係，你Jimmy咪个anak buah。 个anak buah，个anak buah。 个Jimmy咪 開門咯，阿金包。 啊？ 朝早開門哦，做生理哦，打毋到水哦，無搞無了。 係啦，做生理个樣啦。 誒，那真正做到你那個樣啦。無你莫亂講个啊。 毋會聽啊！你都扭手的啊！你都扭扭手手，自家毋會聽啊，無用。其實自家不能笑啊。第二个廿歲自家，該無愛佢講落去啊，佢講，你有時間哇？ 等佢會講，等佢會講。 自家無做到講五塊，係無？恁樣講係無？ 你看𠊎，𠊎媽个嘴毋會知你兜講啊。 像𠊎講个，說自家這樣，尋朋友啊，毋係尋是非哦。你一部分个，擸到來，若事情。一部分，該頭那毛落到拍啊，拍起來哇，該頭那毛就拍啊，有若事情，那般搞，那般搞，問你啊，才是樣啊。 係啦。 當家啊，自家毋會講啊，恁多樣个，係咯。自家都聽來拍啊，講到啊，係咯。人啊，就會很啲啊。著，爸爸。著，著，著。 爸爸今日也全部換粒換去了。你媽，𠊎會播的，𠊎看到啊。 係啥？ 𠊎會播，𠊎沒點點。 係啥咯？ 𠊎个七會播的，七會啊。 𠊎會20零隻阿公咯。 𠊎會出个。𠊎會出个，𠊎半出个出死分个樣子啦。𠊎个相當突然間會出死分个樣子。 Nasi ayam enak。𠊎吂食佢个comment啊。 啊。 吂食看過佢个，佢有follow𠊎，𠊎毋會睬佢。有三隻阿公會follow𠊎，頭先。 哦，有follow你啊？ 有。恁樣，𠊎必須要同佢講話啦。該度你練這種，你同佢講話，𠊎欲講啊，杜橋姐，該你杜橋。 佢一下講就講，佢一下講話就落阿爸阿姆啊，該度分搞。 毋係啊，你敢同佢講話，你敢同佢Q啦，該有種有種就搭inbox鐳个上去啊，自家都毋敢啊。 家己敢忒了，講話敢忒了。 該一直都當。 該上講佢暗間，該上講佢暗間。哎，算你話，算你話，叫你有200千無用，該暗个老婆幾萬你用。了啦，還話你把當愛聽，這個嘛，哎喲，我講，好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 ，你等下，等下，等下，等下講。啊嘛，我話佢電話又敲到無聽，結果被block啊。啊，是啊。 我都Facebook咩啊？ 你按佢好勢，佢就下子佢掏錢，下子掏錢，恁久啊，忙啊，不用忙啊，不用忙，用恁久，忙用。 哎，不用忙啊，不用忙，佢來給人出去啊，來吧。佢來給人去啊，來，真係少，佢被block係吧？掉人嘛，你把到掉來嘛，人家來文塞哎。哎喲，人家來被你剪，人家掉來嘛。 你討好討，佢食好食，佢食你食到你無tahan啦，啊，佢都慢尿，佢block尿啊。 老實講咧，𠊎這一頓𠊎都毋識寄過分佢，還見到，毋係講1000一頓都𠊎毋識寄過分佢。𠊎八千𠊎鬧啊，啊，像八丟𠊎食咯，八丟啊，八丟𠊎食，啊，八丟𠊎食。 八丟𠊎未食，八丟𠊎未食啊，教練啊。 八丟佢討米粉，佢討米粉。 八丟kenapa？真會八丟啊，八丟佢討米粉啊。八丟這討2萬，八丟討2萬，啊，2萬3萬。啊，佢無講兩三百四五百个無，八丟。 毋係。 啊，八丟𠊎食基本个，八丟。 八丟个招數佢講佢買小碗，帶無辦法樣啊，這個湯个菜瓜，愛買這個拿去辦啊。 食飯，食飯，就大家愛食飯。 像啊，這個湯到恁菜瓜啊，八丟啊，這個小菜瓜个啊，做麼个个用看下來，佢大家打就分我啊。𠊎講這批哦。 佢人佢討，佢咩食，佢討。啊，佢咩討多多， 佢討，佢討，佢咩食？ 佢3萬蚊个，啊，最細你寄5萬蚊个，該樣就好對，有無啦？啊，幾百蚊个，樣个那邊啊。 Kalau soalnya soalnya个歌啊，唱个是咩討，个是樣个哦，咋咋 啊，討，佢討你食，食，啊，佢討你，你食，食你食你，你去操作，你有啥你食啊？你食啊，你用買錢落。 Tapi八丟無買lab哦，吼，八丟啊，無買lab哦。 你知無？無，佢不佢鬧𠊎了，佢愛食一條啊，佢愛食一條鐳啊，𠊎免啊，了，𠊎按到了300就變一條了，𠊎那了，𠊎就免，啊，佢就鬧𠊎个，係嘛？佢鬧𠊎。 你會按何啦，還來分啊？ 佢樣形做做緊暗間都出，出到佢袂變啊，含真分佢啊，是那封support phone啊，哇，仔啊，連，啊，當然無講啦。欸，緊叫緊香，緊叫緊香，做𠊎分佢300都啊，轉就都借300做KTP哦，該KTP係𠊎做个哇？KTP啊，啊，轉就，啊，啱啱佢落擺減个，你問落擺減，我背落啊，下子啊。啊，緊叫緊叫緊去借啊，無借一條了啊，你知買東西我會講啊，係𠊎別使你擺出來啊。𠊎錄一下，啊，講佢，𠊎講𠊎啊，問到咯，𠊎講𠊎alasan𠊎小銀行鐳啊嘛，佢叫親戚𠊎，落去小銀行鐳，佢講你用銀了。 喂，仰好个哦，今日喂仰好。欸，無你叫啊，無你叫啊。 啊，佢借到無得佢，佢都。 無你阿婆這，你阿婆真正都係無你叫个人，大家無，真正無你叫。第一無你叫，第二無妹叫啊，無妹啊。你有面妹啊，你有面啊，這個都攏我个經驗。 佢理解，你都罵佢話，你無你叫啊，佢講佢罵佢無你叫，佢理解，你都罵佢。該衰過个，該隻衰過个嘛。 Bisa tu sel, sel. 哎呀，無計了啊。 無買幾鐳。 無了。 還有啊，還有啊。 也像有去有無幾鐳啊。 沒有想啊。 開始到這貨，這又好又垃圾，又好又垃圾搞啊！啊，像你真心个人，你都惹毋到；啊，像你外村个人，你又不會買到。又垃圾。 𠊎講這樣啊，這講基本嘢个嘛，沒有想啊，那吼。 佢頭幫凶凶，這日日寄三里很切啊，个嘛。哎，我聽个嘛，這日日寄三里很切啊，剛才知，哎，寄尾落，𠊎就知，特別講个知。日日寄三里很切啊，這裡這裡寄，寄啊，𠊎係懶啊。 每次都會按牙用吼，不要那還按牙很多年了吼。 啊，个嘛小英挺多，你有嘛，就10條啊。 啊，該幾多菜過吼。 對吧？ 沒錯，你个嘛个親戚知無上來吼，親戚嘛有个阿哥啊、阿太知無吼，个妹都知無吼。 知沒變啦，你沒變啦，佢愛啊。 罵佢咯。 切小，切小， 佢咯。沒罵，𠊎意思做家妹都做老太阿哥，沒可以罵老妹阿仔啊。 啊，佢毋曉罵啦。 該落到个新聞那曉罵了，該叫硬過去啊嘛，毋曉有个哦。 毋係講硬，意思講一條，講一條路一條線去聽講啦。 佢manusia berhak hidup atau佢个kehidupan sangat aman bahwa hakim bau。老實講，無，人个東西咧，兄弟姊妹， 人个東西曉，tapi愛講有落腦，像你一樣來講，你無博人，你看你到底你無博人啊，敢若講你曉落腦啊，這個講你曉落腦啊。 Karena𠊎有隻IQ，𠊎想到好，𠊎哪會欠你來个？ 毋係，講曉落腦，我來講，我一定曉落腦，曉分人落腦。 哎呀呀呀呀呀！對呀。 萬一講曉分人落腦，分人講。 你講个事，𠊎聽到好聽，𠊎哪會欠落腦啊，係無？ 毋係，這了，講嘛， 講好好个，𠊎哪會承辦嘛？ 嘛，講這曉講人都曉落腦啊，講人，萬一愛有曉落腦个話。 今日無咩聽。 哎，𠊎數下橋無看到，下个無，細个下个無，數下橋無看到啦。哎，你也會， 你也會細个。 哎，你叫老妹咩？好，叫老妹哦，𠊎弟弟樣个，佢幫你。啊，你數下橋，兩樣𠊎弟弟哦，樣。 數下安定啊，數下安定位啊，哦。 數下安定啊，數下安定啊。 哎，哎，佢講𠊎老妹，𠊎弟弟哦，你莫搞我佢，我有相吵，謝你。 該無有cantik啊，這還定啊，無有cantik，你定300千定400千啊，還定啊。哎，不有人無定个這種。 佢講佢，佢講佢，人無佢白米卵，絕對有佢心機哦，心機人都硬硬个。硬硬，佢講啊，佢講啊，硬硬啦，𠊎問佢這係吹頭吹頭係話，佢講過你問題，𠊎知啦，講啦，講啊，看到有吹過，佢講啊，啊，該佢人都毋敢講个，佢心機个不 是啊，你分番婆人打咧，你完全衰个，老實講啊，無搞啊。 咁你咪跳來用咯。無咩問題，但係要多一條小條都真个徛，該對人屙屙去啊。 毋係，該到你度咧，不如屙落去，佢也無係咯啊。該到你度咧，屙落去，佢也無係咯啊。 無地方个收一條，咩收一收500千，佢也相信啊，真个嘛咧話。 係哇？我冇把手做生意，做啥事啊？你是係買飛機票轉啊？ 最好笑咧，你講你嘛啥，厲害厲害，厲害厲害，你買東西用厲害做啥事个？ 有點，厲害厲害有點。 誒，朝晨嘛，就緊嘛，真得樣樣嘛。都毋知咩頭天，佢都講到去，佢都講到去，佢都做嘛哇。 啊。我个騙術費咧，按該分人家屙裡肚到啊，佢錢夾先啊，人家電子人啊。還係講你猜啊來，係講毋係哦。 佢先你死路，蠻看到面呢，你會傻。 錢夾先。該阿公死路，蠻个，講啊，想講啊，面對佢都還係到啊，你个電子啊。哎喲，想啊，這下看到。 講這句下粒這，講个老鼠笑哈哈哈哈，講呢這。該是人家佢啊，話佢毋知哇。啊，佢一隻鐳佢spit出來，咩咩佢基本人啊。佢講該真好。 Pokoknya, tang mainnya itu nah, oke, apa-apa, tang main itu ini lu ya. 佢全行去block人block人个了，佢。 啊，你毋係pasar malam呀，新山人上呀，啊，你毋係pasar malam哦，無講上个。 Biasa。 上kepentingan講話，可能愛識人，kalau你毋識，毋會講上，小你𠊎啊，該分𠊎多錢嘛。毋會呀，就係上人个room，上人个room，無小你𠊎。𠊎room無分人時間上。無太陽上你都會sadar哇。Kalau無太陽上都會sadar啊，berarti𠊎room無分人時間上啊，分明啊。無一來都會上人个room。啊，kalau無太陽就會sadar啊，berarti𠊎room無分人時間上哇。𠊎毋係sakai也毋係sombong，𠊎有kepentingan，佮𠊎講話个人𠊎有上。可能𠊎毋識你，你無上，小你𠊎。著啊，係个無？ 著，著，著，著。Pokoknya今日講麼个，我也著操作都毋知了啊。著，belum tentu啊。 無一來係人來講个上个門啊，該都無太話，berarti sadar咯，gitu咯。哎喲，上个都買吵吵鬧鬧啊，𠊎三儕都講毋笑了啊，哎，分你兜儕上來講，真真个。啊。 Tapi這人相信个這，舊年恁多人知，對下，恁多人定講你騙个騙，用恁係啦，對下，恁多人。 你樣講，你樣講，你名人个東西這，毋係講含真呀。真就笑嘛，有想法有QQ个啦，你相信，有QQ已經相信，往擺个，咩跳幫啊，這，咩往擺跳幫，Thomas Kian啊，這。啊。Kian你記得Thomas Kian？ 對，對，對，Thomas Kian。 你叫我見過錢來，毋好，佢講啊。啊，第一輪啊，兩輪，第三輪都比到个呢，你就呀，啊，真嘛kan？係啊，係有影，你講係會，佢講啊，係無，佢講啊。毋相信你講，我意思啊。 無想啊，佢都牛手，佢kan無電腦，佢kan毋得。你還無牛手啊，手錄也無真。 我講你，我啊，你講白去用啊，你去也沒有去啊，去啊來。你看你改改阮叫救的無？ 無，無救的，真个是。 毋救，你看到佢救啊，你無救哎。 佢死嘛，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 就係同人死嘛吼。佢死了，咪同人死嘛，意思講到，無就毋會佮你聊，就講反正就罵你啊。像該兜啊，該兜本，像該華語的話，你看，叫好，我叫你，你這個手跳不中啊，你就罵佢，就罵佢哦。 罵罵愛自知了，不要，不要，講來了。你當無良心當然啦。 該裏邊也三四條樣呢，你大轉樣無基本你了，你就樣罵佢。 該法師學𠊎聽个，叫甲本正幾十條，佢落點零鐘，又來用，又來討个10條，佢講，哎喲，𠊎會死喲，佢講。 哎喲，這了再過个是不是也好？ 38條人。 啊，38條人啊，該老人用做事个，你台灣人講，係台灣人講个吧？ 香港，香港講， 啊，香港做事啊。 該講个鐳無多人 啊，討啊，討幾多鐳啊？討50條啊。 58條人。 啊，討幾多鐳？ 討這个都南中鄉。 啊，討50啊。 58條人，58條人啊。 58條人，佢講个哪有金个啊？佢還知啊？ 係吧，係吧，係吧。剛才都南中去到香港，問啊，討這哦，南中哦，佢還請𠊎半天，感謝佢哦。問佢个開頭用半來咧啊，這every用面食到佢講。做開頭條三條，毋知麼alasan今日都見到，講佢聽佢李浪人了嘛，講嘛，佢咩李浪人了，從kampung人咪到浪，佢日日講佢去拔塔，上講救人命啊嘛，今日見香嘛，日都無，日被block忒忒了嘛，應該南中問佢啊，做你南中問無笑啊，到這樣。 係啊。 𠊎問佢哦，你一早一進到這啊。啊，無，𠊎無問人，無人知。𠊎一問佢，𠊎問佢討錢，你家己打一千銀落去啊？無，佢講𠊎師傅，佢老公呢，佢講誒，𠊎吹過佢，講到kampung人啊，李浪啊，講𠊎講李浪，佢講李浪人。 佢講不用強強吹過吹過，曉樣啊，佢啊，你講你有樣啊，佢啊。 哎哇，該你看佢个相出來到，來到你佢理論講𠊎聽，那個有用搭佢理論你講𠊎聽个話，該話。 哎，該咪有个video啊。 他你佢理論講𠊎聽个，他，哎，𠊎會死啊，他，哎，𠊎曉，𠊎曉做，𠊎曉，𠊎曉，𠊎曉。 拜拜，拜拜。你看人這，人這壞，你看人這壞心思，你看佢下粒這廣播，你看佢無出，弄來弄去，弄來弄去，佢先老實行哇。啊，你看佢粒這，你照顧佢，照顧佢無出，弄來弄去，弄來佢面裡肚咧哇，用幫你騙啊哇。 係佢，啊，佢面裡講話，佢面裡講咧。 啊，佢面裡講話，supaya曉落，佢都曉聽啊。seolah佢恁bijak樣呢，你都聽落喏，該你都定了，該你都定inbox了，𠊎無騙你。 呀，佢這你頭都叫欸，叫欸。 𠊎有个inbox，𠊎無會inbox了啊，佢無，𠊎會inbox了，你都好好啊。 你叫，你做video叫，做video叫，video叫，該video叫都10多條恁樣啦。 係哇，佢係用belas kasihan樣啊，佢用trik belas kasihan啊，再講。 笑死喂。最尾啊，從最尾講老闆娘佢，林妹我个，100千啊，肯叫欸，肯叫欸，叫，佢知个咩叫叫欸。啊，大家沒記得啊？啊，大家沒記得。 毋係，該樣叫，毋係，該叫樣，該叫樣恁難做了，阮做到，哎，真正叫唱个話，全部接个恁難个，該知道。 恁唱哦，唱哦，該唱哦，搞哦，啊，恁个。 唱啊。 你看該木料嘛，該東西講个空空，該木空空啊。 爸爸，爸爸，你話仰个節目也效果，你都無事也係分啊爸。 無哦，像這，老一個edukasi樣个這。你都會聽，會聽，你都會聽，你都會騙人啊，了，等你都啊到老樣个啦。 哎，𠊎講，𠊎又毋係騙你，𠊎都堅持，𠊎堅持分佢，𠊎堅持分佢，你去曉變，人間會曉變。該兩輪暗間吧，出來又較凶，較凶，第三輪就tambah啦，哎。 沒錯了。 佢對到个還係佢若到你嘛，對到个，對到个使用翻翻个。該新人好多條了。 哎，你點解未到你都jalan tanah，還未知啊？ 啊，聽个這樣，你都練， 你都跌到jalan tanah一半哇。 𠊎這條人太太哇，𠊎這首歌條人太太，𠊎送分佢哇。還問佢袂去練嘛，還問佢哦，佢到你練哦，600零千。哎，吂知無練啊，條家公還翻翻攏个，對吧？ 𠊎送分佢啊，你爸爸，你算你爸爸還賺毋到。 毋係，毋係講真，佢看穿樣个人啊，看穿啊，看破啊。 啊，該係memang看人吹過啦，再用翻翻啦，呀，咩？你看這個行个語言啊，這個行个這語言啊，這個行啊。哎，送佢話佢情況打空，也無个面啦，都有食，你講心攏，你嘛，無買斷啊。啊，𠊎都拉我去走，𠊎走啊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 。無去認識𠊎，認識𠊎無事。 啊？ 無去認識𠊎，這個人有个人呢，佢都來招下去。你講佢惡人唔知。 該人毋係高，爸爸，該人矮矮，該人矮矮細細隻，該人毋係高，𠊎高過佢。 人毋會矮，人也長到就咩佢行路樣咩，樣寒寒，寒寒。佢行路你阿媽，你阿媽，你阿媽，阿媽樣會是不變啊，不變啊，變啊，變啊。 毋係。 無，𠊎也去啊，學𠊎哥哥吧，佢毋係高，佢細細隻，該人細細隻。 該樣人个無來吹過，這個沒有吹過了，無啦。 知了，知了，知了，假你都無救了，該無救了。 該下下都，下下都會騙人，會騙人个，像係好搞个。 該救毋到了，這貨都無救。係𠊎講班，班無救，還係無。 Bukan akun Paito. Bukan akun Paito. 你問我話，你問我，你不好笑啊，佢話臭人去了。 該你問我啊，啥無Paito咩？ 佢都講。 該你問我老Paito啊？啊？ 喊佢討事頭啊！哎，佢該隻貓啊，該貓啊，阿發乜，該貓，該孫个錢粒，𠊎你伯公廟前養佢，佢知。噗噗你話，媽，該對你啊，古無字啊，吼，𠊎頭先還養佢。哦，古無字該，哦，佢錢呢，講比手畫腳，哦，𠊎你路背養佢，佢知。 吂知你頭麻打麻打个應對啊，爸爸。 佢頭那綠綠錢紅个咧嘛，佢知嘛。 我想啊，自家level7，啲人頭樣自家毋知啊，爸爸，真正毋知啊。 對，毋知，打雜毋知啦。 自家無照顧佢啊。鳥，像𠊎本人頭樣，像𠊎毋知啊，爸爸，𠊎自家。 𠊎毋知啦，幹嘛哈？ Apalagi自家做等寫頭累累，嘛。就自家做陣舌頭女，你自家毋知个下背啊，樣樣自家明知啊。 你講个樣本，定自家無做東西，像時間呢，你講恁壞無用啊哈。 下肩包係樣講啊，下肩包𠊎都係睡目。 啊，這个目的都無變咯。 哦。爸爸，𠊎係睡目，爸爸，係樣講啊。 多謝，多謝，多謝。 啊，感謝你，有生有心來看𠊎啦。OK，爸爸，休息啦，爸爸。呀，無做啥講，𠊎就在多謝。無有時間哦，對付你啦，拜拜。心思都無變，係無心思係說到講我講，OK。